มาฮอดตลาดแล้วพี่น้องจ๋า โอ้ย ตลาดบางแท้มื้อนี้ สงสัยแม่ค้าย้านฝนพี่น้องเอ้ย เออ ฝนก็สิมาแล้วบึ้มๆ พี่น้อง ป้าบัวสิได้อีหยังบ่นี่ ป้าบัวสิได้หยังบ่ ฝนสิบ่มาไล่ป้าบัวบ่พี่น้องเอ้ย แม่ค้าก็น้อยเดียว ขอให้ได้ครบ ขอให้ได้ครบ ไปเฒ่า ไป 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 ตลาดคือน้อยแท้มื้อนี้นะ เอาไปหนองบัว เอาแนวนั้นบ่ เอามีหนองบัวติ โอ้ บุญบั้งไฟเด้ ไปเนาะเอ้ย เด้เขาไปขาย มาเถิงแล้วพี่น้อง แต่ว่าตลาดกะ น้ำมัน 60 ก็ได้ ตลาดกะบ่หนาคือเก่า ตัวนี้มันก็ 10 บาทจ้ะ เอาเด็ด ก็เอาไปกะหล่ำแหละ เห็ดฟ้าบ่ ผักบั่วบ่อยากงาม เอาสิบ่หน่อ นี่งาม ถ้าก็เป็นใหม่แล้วขั่วเขากิน แม่นบ่ แม่นบ่เอ้ย เอา 3 โลบ่ จะเอาให้หลายแล้วมันไกล หนัก หนัก 3 โล เย้ ใส่รถ อันนี้นั่นแนวใดก่อน 3 อัน 50 3 อัน 20 อันละ 20 จ้า บ่เอาก็ย่านเนาะพี่น้อง มันแพง แพง แพงกว่าอยู่เฮือน เอ้ย ไม่กล้าเลย บ่แพง แพงมันไม่ค่าขับไปขายผู้อื่นซะเนาะพี่น้อง เออ มันยังบ่ มื้อนี้ตลาดบ่หนาเด้อพี่น้อง ตลาด มันมีสองหม่องขาย ไปหนองบัวนำ บุญบั้งไฟบ้านหนองบัวเนาะพี่น้อง ขายหลายหม่อง เมื่อก่อนนั้นหลายตลาด เอาไว้ก่อนบ่ หรือสิถือไปนำ ฝากไว้ก่อนก็ได้ เอาพี่น้องไปคนเนาะ 30 บาท ได้แบกเอาคนใดพี่น้อง 30 บาท ผักบุ้ง 30 บาทพี่น้อง ป้าบัวทำเวลาแล้ว ย่านฝนมื้อนี้ มืดฟ้ามืดฝนเลยพี่น้อง เบิ่งพุ้น กำลังลงมาละ ฝนที่ตกแล้วอยู่บ้านนายูง ทำเวลาพี่น้อง ทำเวลา มันติดกับบุญบั้งไฟ เด้อ แล่นนำป้าบัว ป้าบัวไปเลย คนขายบ่หลายปานใดพี่น้อง มันติดกับอันบุญบั้งไฟบ้านนายูง เออ บ้านหนองบัว บุญบั้งไฟ ร้านซี้น ร้านขายซี้นหมูเนาะ ป้าบัวกำลังสิเลือกเอา เอาค่ะ เอา เลือกอันน้ำมันหมูก่อนพี่น้อง ไปเฮ็ดแคบหมู เอาใส่ก่อน แม่ค้าก็บางๆ เทใส่มือสิ เอ้ย มาสิ น้ำปลาดุกเด้อ รอคิวก่อนเนาะ บ่หลาย มื้อนี้บ่หลายพี่น้อง มีสองหม่องขาย จะไปขายบ้านนายูงนำมื้อนี้ ขายตลาดบ้านนายูง ป้าบัวก็ยังเลือก ยังอยู่ ยังเลือกน้ำมันหมูพี่น้อง เพิ่นยังเอาน้ำมันหมูไปเฮ็ดแคบหมู ให้ลูกค้าเพิ่นกินนำมื้อนี้ ป้าบัวมาเบิ่งปลาดุกอีกแล้ว กำลังเลือกปลาดุกพี่น้อง ปลาดุกใหญ่ ได้แล้ว เอา ปลาอยู่เด้อน้อง เด้อ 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 เอ๊ะ ไม่ใช่เสร็จ ทางนี้จะเป็นหม่องขายลูกชิ้น ขายปลาทู พวกต้ม พวกหยัง โลไป แม่ โดย โดย เอาน้ำจะ 120 เลย แพงกว่า มันก็บัวจ่ายเงินบัดพี่น้อง มันเกินกิโลละ เกินกิโลมันปาดออกบ่ได้เด้อเนาะ ปลาเนาะ แม่นความลาว เอาหัวมันออกพี่น้อง เออ มันหนักในหัวมันเนาะ ตัดหัวมันออก มันก็เบา แล้วตกเด้อ บุญ มื้อนั้นนะ พ่อน้องบอยเอาเมือเฮ็ดกินนะ หัวมันย่างไว้พี่น้อง ลืมกินอีกแล้ว จนไปลงฮอดปากเซ ได้หยังแน่ปุ๊ ป้าบัว ได้แล้วพี่น้อง มันโอ้ ไข่บ้านหนองบัวนะ อ่ะ มา มาเจอกับพี่น้องเพิ่น เยอะมาก เอา น้องเพิ่นมาแต่เพิ่น พ่อพี่น้อง พี่น้องจ๋า พ่อพี่น้อง พี่น้อง พ่อพี่น้อง เอานำป้าบัวไปปุ๊บ เราจะไปซื้ออย่างนี้บัดป้าบัว อ้ ย่างดิบๆ ไปแล้วป้าบัวก็ได้ ซื้อได้เซ็นได้บ่ทางนี้นะ ไป มื้อนี้บ่หลายปานใดพี่น้อง ตลาดบ้านนายูง อ๋อ หน่อไม้ใหญ่พี่น้อง หน่อไม้ใหญ่ สุดยอด สุดยอด ขายหน้าที่ห้องหน่อย แต่ป้าบัวบ่เอาดอก สิไปหาเองพี่น้อง ผักพี่น้อง มีแต่ผัก มะม่วงก็มี มะม่วงสุกก็มี ผักนางเลิศ มะเตียว ปลาคองพี่น้อง ผักบุ้งยังเต็มที่ คนขายยังหลายอยู่พี่น้อง เจ้ามันเป็นสองตลาด มันเป็นตลาดบ้านหนองบัวนำ มาเจอป้าบัวแล้ว ป้าบัวเลือกอีหยังอันน่ะ จุจี้ จุจี้ เอาเดินหาไปได้เด้อ ไม่มาเลย เนาะ ได้แกงหน่อไม้ก่อน ปลาคอง ป้าบัวเลือกปลาคอง ซื้อปลามาปิ้งเนาะ 40 บาท เฮ้ย ปลาดุกออกนี่เฮ้ย ว้าย ถ้ามันใหญ่จะรวยๆ อันนั้น ถ้ามันใหญ่แค่นั้นนะบาย ก็มีหมัด พี่น้อง ปลาดุกป้าบัวลอยโคกแล้วพี่น้องจ๋า ปลาดุกลอยโคก ใครอยู่มันลอยโคก คุบพอน้ำบอยคุบ ใครอยู่มันจะมาทำแรงก็เลย มาปล่อยอยู่ร้านกบแล้ว ร้านนั้นชื่อกบในร้านแล้วนะพี่น้อง มันจะเอามาชนกันกับกบนี่แหละ ดู แม่ค้าเพิ่นมัดบ่ดีเนาะ ดีแต่บ่ลงกลางทาง ข้างทาง เอาคือหลายโตอยู่เฒ่า จับอันนี้เอาแต่พุ่นบ่จับ มันลงในกระตาแล้วบ่ บอกเลย จักโตเอาให้ ปลาสามโต ปลาสามโตเหี้ยเลย โอ้ย เห็นว่า เอาเฒ่า เบิ่งดูในกระตานะ เออ มันหมุน ปลาขึ้นบ่ เห็นว่านะ เออ โอ้ เขาเจ้ามัดถุงบ่ดี มันเลยกระดุดออก ก่อนขายหา ขายให้ละชื่อนี่นะ เจ้าก็ไปถามมาแล้วว่าปลา พอน้องบอยเฮ็ดปลาหายพี่น้อง แม่ค้ามัด โอ้ ปลาคองหลายดิพี่น้องมื้อนี้นะ นี่แต่ปลาคอง ปลาคองขึ้น ฝนตกปลาขึ้น ตาบัวสิซื้อหยัง ซื้อหมากหุ่ง หน่วยจักบาท มันก็มีตัวสุกหลายหมากพริก อ๋อ นี่ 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 ฟักทอง พี่น้อง เด้น่ะตัวนั้น เขียวๆ นะ พริกนะ เออ นั่นแหละ ตัวเขียวหลายๆ นะ แล้วก็จะกินก๋วยเตี๋ยว โอ้ย ฝนก็สิมาไล่แล้วพี่น้องเอ้ย ซื้อแล้วบ่ล่ะนี่ โอ้ เต็มตาแล้วพี่น้อง ป้าบัวเอา เอาอยู่ ยังให้เวลาเจ้าอันขายก่อน เอาอยู่ เอายังน่ะ โอ้ ฝนสิตกแล้วพี่น้อง ฝนสิห้ำแม่น้องบอยแล้วมื้อนี้นะ โลหนึ่งบ่นี่ ข้าวหยัง ข้าวเจ้าบ่ ข้าวเจ้าพี่น้อง หอยหยัง ข้าวเจ้า หอยทราย หอยอันนั้นเด้ หอยที่เคยเฮาเก็บ โลละ 30 คือเขาอ่านเฮ็ดให้เฮากินนั่นเด้ เนาะ ฝนสิมาแล้วเนาะ จักถุงจังเลยก็ว่า พี่น้อง ฝนมาไล่แม่ค้าแล้วพี่น้องเอ้ย พยาธิโทรศัพท์ เท่าไหร่นี่ บาทละ 5 บาท นี่เด้ 5 บาท ผักชะอมก็มีเนาะ ผักขางามงามพี่น้องเอ้ย ผักขา เดี๋ยวพี่น้องสิให้เบิ่ง ผักขา ผักชะอม พริกนี่ก็งามแต่ดิ้นหน่อยเด้อ พอน้องบอยบ่ค่อยมักดอก บ่มักกินมัน พี่น้องอยู่เมืองมันไกลพี่น้องเอ้ย เอาได้ผักบุ้งไปหา มาหามัดเช้าก็ได้ ผักบุ้งก็ซื้อหลายแล้วพี่น้อง เพิ่นซื้อหลายแล้วทางนี้นะ เต็มแล้ว เอาซื้อหมากหุ่งนี่แหละบัดนี้ ป้าบัวมาหมากหุ่ง เอาหมากหุ่งมาไว้ตำพี่น้องเอ้ย บ่ ยาวเติบพี่น้อง ข้าเว้าม่วนม่วน ป้าบัวกาย ข้าเว้าม่วนม่วนได้นี่ ซื้อได้เซ็นได้เพิ่นว่า นะ ให้ 2 อาทิตย์ก็ได้ บ่มีดอก เพิ่นใจดีเด้อพี่น้องร้านนี่ นี่ ของเพิ่น 5 บาท 10 บาท เพิ่นว่าเซ็นได้ เพิ่นว่า เด้อ เฮ็ดได้ก็ได้ มาแล้ว มาแล้ว ลงเบ็ดแล้ว ขอบคุณขอบใจ ฝนเริ่มตกเลยพี่น้องเอ้ย ให้โชคให้หมานเบิดสู่คนพี่น้อง สบายดี มาแล้ว ฝนมาแล้ว ฝนมาแล้วพี่น้องเอ้ย ฝนตกไล่แล้วพุ้น เสียงอะอ้ามาแล้ว พอน้องบอยก็สิได้หยุดแล้ว หยุดถ่ายแล้วขณะนี้ ปลาค่อยออกไหมคะ ฮะ เห็นบ่ ไหน มันออกจากถุงตัวหนึ่งนั่น เออ แม่นบ่ เออ แม่น ป้าบัวมาทวงเอาปลาเลยพี่น้อง ป้าบัวมาทวงปลา ใครจะว่าออกมานี่เพิ่น ซื้อสามโต เห็นสองโต พุ่นว่า สงสัยเหี่ยอยู่แถวนี้ละ ใครอยู่ พี่น้องจ๋า ป้าบัวก็จะได้อำลาพาจากตอนนี้แล้วจ้ะพี่น้อง ฝนมันมา ฝนตก ฝนตกฟ้าเหลื่อมพี่น้องเอ้ย โอ้ย ขอบคุณ ขอบคุณที่เข้ามาเบิ่งเข้ามาชมคลิปของแม่น้องบอยเด้อจ้าเด้อ มีความสุขกันทุกคนพี่น้องจ้า พ้อกันคลิปหน้าเด้อจ้าเด้อ สบายดี